খুব সুন্দর একটা জাগা নানি, আপনারার কিলা লাগের একটু জানাইবা প্লিজ জাগাটা। ওই দেখউক্কা, ভেরি নাইস, মাশাআল্লাহ। আর নৌকা লইয়া বারইছে। 12.5 পাউন্ড করি দেওয়া লাগবো। ওকে, সো উলিস চেক করবা প্লিজ। অগস্টর 29 তারিখ থাকি এই কিতা অইব, এই ডেটটা, মেয়র সাদিক খানে লন্ডনর ইটার এক্সপানশন ডেট তারা কনফার্ম করছইন অগস্টর 29 তারিখ, 2023 সাল। So greater London, greater London তো আপনারা বুঝরা অনেক বড় জাগা আছে। আগে আছিল শুধু লন্ডনর ভিতর, উইদিন লন্ডন, বুঝছইন নি? নর্থ সার্কেলর ভিতর আছিল। আর এখন নর্থ সার্কেলর ফারইয়া ইটা এখন যার গিয়া একবারে M25-র কান্দা লইলার গিয়া। সো অনেকটা কাউন্টি আছে, বাকিংহামশায়ার, এসেক্স, কেন্ট, সারে, হার্টফোর্ডশায়ার, সবগুলা এই যে সাইড আছে, সাইডর ভিতরে গ্রেটার লন্ডন। এক কথায় আপনে লন্ডনর বাইরে বার্মিংহাম, ম্যানচেস্টার, অন্যান্য সিটি থাকি যখন আপনে আইয়া লন্ডন হামাই যাইবা, আপনে 12.5 পাউন্ড দিতে অইবো আপনার গাড়ির লাগি, যদি আপনার গাড়ি পুরান থাকে। আর যদি পুরান থাকে না গাড়ি, তাইলে তো আপনার আর দেওয়া লাগে না, আপনে এলিজিবল থাকবা, বুঝছইন নি? ওই দেখউক্কা, তাইন সাইকেল লইয়া বারইরা। এই বাবা, ইটা মাশাআল্লাহ। সো ইটা অইলো গিয়া উলেজর বিষয়। লরির ভিতরে পুলিশ কিতা করে, আপনার এই আনমার্কড ভেহিকলর মাঝে তারা এই ক্যামেরা লইয়া বই রয়। 300 জন ড্রাইভাররে তারা speeding, red light, mobile phone use, এগুলা অফেন্স প্রসিকিউশন করছে তারা, 300 জন ড্রাইভার জাস্ট 5 দিনে। সো ইটার মানে অইলো কিতা যে আমরা খেয়াল রাখতাম যে আমরা ড্রাইভিং যেবলাউ করি, সব সময় আমরা ভালাভাবে ড্রাইভিং করি, যাতে আমরার এই কুনু ধরনর কুনু মিস্টেক থাকে না। কারণ মিস্টেক থাকলে তো অইবো কিতা, এই ধরনর আনমার্কড ভেহিকল আপনারে ধরবো। কারণ খালি তো কিতা নায় যে আপনারে এই পুলিশ যে ক্যামেরা যেগুলা আছে এগুলা নায়, আনমার্কড ভেহিকলও আপনারে এখন তারা দিতেও পারে। সো বেসিক্যালি কুনান থাকি ক্যামেরায় আপনারে দেখের, আপনেও নিজেও কইতা পাররা না, আমি নিজেও কইতাম পাররাম না। সো সবসময় আমরা সঠিকভাবে আইন মানিয়া আমরা গাড়ি চালাইমু, যাতে যেছায় আমরারে যেছাখান থাকি রেকর্ড করউক, যেছায় আমরারে যেছাখান থাকি দেখউক, হয়তো পুলিশে দেখউক, পুলিশর ফিক্স ক্যামেরা দিয়া, অথবা এই লরিত বইয়া, আনমার্কড ভেহিকল লরিত বইয়া দেখে না কেনে, সমস্যা নাই। সো আপনে যদি দুর্বল থাকইন, তাইলে কি আপনার ডরাইবার কথা। ওই দেখউক্কা এরা নৌকাত উঠি গেছইন, এরা যাইবা গিয়া এখন। এই নৌকা যাইবো ক্যামডেন লকো। ইখান থাকি যাইবো ক্যামডেন লকো। লিটল ভেনিস থাকি তারা 45 মিনিটে যাইবা ক্যামডেন লকো। অনো গিয়া তারা এই রেস্টুরেন্ট, খাওয়া দাওয়া করবা, করিয়া আরবার ঘুরাইয়া লইয়া আইবো তারারে অনো। যে 2022 সালর যে তথ্য যেটা এই ডিপার্টমেন্ট ফর ট্রান্সপোর্টে যেটা কিতা করছে আপনার, রিলিজ করছে যেটা, খবর বেশ ভালা নায়, কিছু খারাপ আছে এর আগর বছর থাকি, 2021 থাকি কিছুটা খারাপ আছে এই লন্ডন বা ইউকের অবস্থা। কারণ অইলো গিয়া এই 2021 সালো ইউকে রোডো মানুষ মারা গেছইন 1558, 1558 মানুষ মারা গেছইন এক বছরর ভিতরে ইউনাইটেড কিংডমর মাঝে, বুঝছইন নি? আর 2022 সালো আরও এক্সট্রা মানুষ মরছইন, so 1695। So basically the number is on increase, বুঝতা পাররা নি? সো নাম্বার কিন্তু ইনক্রিজ, ডিক্রিজ নায়। সো ইটা কিন্তু গুড নিউজ নায়, কারণ আমরার গুড নিউজ অইবো গিয়া যখন মানুষর মরার সংখ্যা কম থাকবো। সো যেহেতু ইটা বেশি, আমরার লাগি ইটা গুড সাইন নায়। সো আমরা ভেরি কেয়ারফুল থাকতে অইবো। সো এখন একটু যদি আমরা দেখি যে কেটা কেটা মারা গেছইন, বেশিরভাগউ আমরার vulnerable road user যেটা, বুঝছইন নি, মোটরসাইকেল, বাইসাইকেল, এর বাদে আপনার এই স্কুটার, পেডেস্ট্রিয়ান, এগুলারে আমরা কিতা করতাম বেশি, বুঝছইন নি? ওই দেখউক্কা ছোট একটা ক্যানাল, ও পুলর তলেদি তারা নৌকা লইয়া যায়, বুঝছইন নি? সো বেসিক্যালি আরোটা জিনিস অইলো গিয়া যেনে এই 75%, 100 জনর মাঝে 75 জনও বেশিরভাগ পুরুষ মানুষ, মেল মানুষ মারা গেছইন। আর ইনজিউর্ড অইছইন গিয়া আপনার 62%। সো মহিলার সংখ্যা কম, ইটা তো আপনারা বুঝতা পাররা যে মহিলা অকলে রাস্তা বা ড্রাইভিং কম করইন, মেলও বেশিরভাগ ব্যবহার করইন। সো গতিকে সংখ্যাটা মেলর বেশি, বুঝছইন নি? সো মোটরসাইকেল মারা গেছইন আস্তা বছরে 354। সো এর নাম দিন একটা মোটরসাইকেল মারা যার ইউকে। আর ইউকে কিন্তু আপনারা জানইন যে অনেকটা safe country. Safe country থাকা সত্ত্বেও দৈনিক 354, সো 365 দিনে এক বছর মোটামুটি ডেইলি একজন মোটরসাইকেল মারা যায় ইউনাইটেড কিংডমর রোডো, which is not good. আর পেডেস্ট্রিয়ান আরও এক্সট্রা 15 জন মারা গেছইন। So total pedestrian, পথচারী 376 পেডেস্ট্রিয়ান মারা গেছইন। আর ই-স্কুটার যেগুলা, ই-স্কুটার আপনার মারা গেছইন এই 12 জন টোটাল আস্তা বছর 2022 সালর ভিতরে, বুঝছইন নি? আর সাইক্লিস্ট অকল ইনজিওর্ড অইছইন গিয়া 5602 জন। সো সাইক্লিস্ট অকলরে আমরা ভেরি কেয়ারফুলি তারার কান্দাত আমরা কিতা করতে অইবো, রাইডিং করতে অইবো, ড্রাইভিং। তারা যখন রাইডিং করে, আমরা ড্রাইভিং করলে অনেকগুলা স্পেস দেওয়া লাগে, মিনিমাম আমরা দিতাম অইবো স্পেস 1.5 মিটার, পারলে আরও বেশি। আর যদি আপনে দিতা পারইন না, তাইলে আপনে কিতা করবা, ওভারটেকিং করাত যাইবা না। Don't go for overtaking the cyclist if you can't give them the space. So it's all about protecting vulnerable road user. কারণ ইউকের গভর্নমেন্টে vulnerable road user মানে পথচারী এবং সাইক্লিস্ট, মোটরসাইক্লিস্টরে মানে প্রোটেক্ট করার লাগি এই রিসেন্টলি যে হাইওয়ে কোড যেটা আপনার আপডেট অইছে, Nearly 50 highway code rule আপনার তারা আপডেট করছে, বুঝছইন নি, যে তারারে আমরা কিলা প্রোটেক্ট করতাম পারি ড্রাইভার অকলে। 47.5 মিলিয়ন পাউন্ড তারা road safety fund থাকি বরাদ করছে যে লন্ডনর মাঝে প্রায় 27টা ডেঞ্জারাস রোড আছে, এগুলার উপরে কাম করার লাগি, যাতে সাইক্লিস্ট, পেডেস্ট্রিয়ান, মোটরসাইকেলরে কিতা করা যায়, আপনার সেফ করা যায়, সেফ করা যায়, বুঝছইন নি? তো আপনারা যেরা নাম্বার হুনরা হয়তো মনো করতা পারইন এগুলা তো একবারে কম নাম্বার, মানে নাম্বারটা খুব আসলে কম। আমরা যদি দুনিয়ার বাকি যেগুলা দেশগুলা আছে দুনিয়ার মাঝে, এগুলা যদি আমরা কম্পেয়ার করি, তা আসলে কম। তো আমরার ইউনাইটেড কিংডম অইলো গিয়া রোড সেফটির মাঝে প্রায় টপ থ্রির মাঝে থাকে, প্রায় সময় টপ থ্রির মাঝে। স্ক্যান্ডিনেভিয়ান কান্ট্রি বাদে, সুইজারল্যান্ড, নেদারল্যান্ড বাদে ইউনাইটেড কিংডম আয় সবসময় রোড সেফটির মাঝে। So, you know, nearly 1700 জন মানুষ মারা গেছইন এক বছরে। It's a lot of people. কারণ এত সেফটি থাকার বাদেও মানুষ মারা যাওয়া আমরার লাগি গুড সাইন নায়। একজন মানুষ মারা গেলে আস্তা একটা পরিবার নষ্ট অই যায় গিয়া, চিন্তা করইন নি আপনারা। সো আপনারা সকল কেয়ারফুলি গাড়ি চালাইবা।